안녕하세요. 저희 청년사령을 찾아주셔서 감사합니다. 저는요 17살 황모단이에요. 그냥 모단이라고 불러주세요. 다는 붉은 딸, 모는 뭔지 잘 몰라요. 뭐 털몬가? 오늘 저희 청년살롱에서 모단의 향기를 흠씬 느끼고 가시고요. 또 연인분께서는 사랑을 속삭이세요. 나는 가슴이 울렁거려요. 당신만 아세요. 17살이에요. 아, 부드럽게 때려줘야 돼. 저는 음악이 너무 좋아요. 음악은 날 황홀하게 만들어요. 음악은 날 꿈꾸게 만들죠. 제 꿈이 뭔지 아세요? 이 청년 살롱의 마담으로 일생을 마감하는 것? 아니요, 저는요 이곳을 벗어나서 더 멋진 곳에 가고 싶어요. 저는 화려하고 멋진 정원에서 모단 보이들과의 달콤한 미래를 꿈꾼답니다. 그런데 그게 꿈이니까 너무 허무한 거죠. 그렇지만 아마 최승이라면 그렇게 했을 거예요. 최승이니까. 미국에서 공연할 때도 관객들이 열광적으로 환호했대요. 정말 멋지지 않아요? 전 최승희가 하는 건 다 좋아요. 이 노래도 최승희가 부른 거잖아요. 떡볶이는 혼자만 먹고 오이지 콩나물만 나한테 주고 오빠는 욕심쟁이 오빠는 심술쟁이 오빠는 깍쟁이야. 웃기만 하시고 말씀하세요. 눈빛은 홀딱 반하신 것 같아요. 아니 보세요 선생님, 앵콜도 나오자. 앵콜이 나오자. 앵콜. 엄마야, 저기 계신 저 남자분께서는 저를 진한 사골 공국같이 쳐다보고 계시네요. 어떻게 저랑 사귀고 싶으신 거예요? 아까 들어올 때부터 완전 뚫어져라 보고 계시는데. 저기 직업이 어떻게 되시나요? 재산은요? 어떻게 돌싱 계신가요? 우리 옆집 대학생 향수장사 대학생은 타마스키 오메크 아서라. 이 사람아 참말 딱하군. 밤마다 잠꼬대가 걸작이지요. 공부냐 타마스키냐, 공부냐 타마스키냐. 아서라 이 사람아 정신 좀 차려라. 브루스나 한번 때리고 가. 한번 제껴주세요. 감사합니다. 여름 여름 여름에는 시원한 난방 셔츠 바람에 밀짚 모자 젊은 눈 늙은 더 스크라치여 바닷가 우리 찾았어 가네. 아이스쿨 아이스크림 사랑 부는 해풍아. 아이스 멜로디 여름밤에 모두 다 시원타 시원하다. 바다 냄새 날리는 해수욕장 라뚜리 뚜리 뚜리 루리루라루 라뚜리 뚜리 뚜리 루리루라루. 시원스러운 꿈이나 꾸자.
저를 위해서 연주 하나만 해주세요. 아이, 제발요, 플리즈. 아, 조금만. 너무 좋아요. 멋있다. 엄마는 내가 좋아하는 곡이야. 우리 어디서 본 적 없어요? 혹시 난 몰라요? 그래요, 만난 적이 없다고 쳐요. 이봐요, 이름이 뭐예요? 알았어요, 말하지 않아도 돼요. 뭐 까짓가. 혹시 내가 좋아서 매일 여기 오는 거예요? 잘 알아요. 하지만 저는 모단 거래요, 황모단 배우 지망생. 만만한 여자가 아니란 말이에요. 엄마예요. 게리 쿠퍼 너무 좋아요. 너무 멋져. 어, 그레타 갈보요. 나의 여신이네. 아 참. 그레타 갈보 여기 있잖아요. 무슨 소리요? 하나도 안 닮았어. 어머, 나 삐졌어요. 농담을 해도 그런 농담을 진짜. 이런 뭐 대가리 없는 남자 말고. 대가리? 게리 쿠퍼 같이 멋진 남자랑 데이트하면 정말 좋겠다. 비다이 장사왕 서방명월이한 대판에서 비다이 팔라모 흔돈 퉁퉁 털러서 따졌어. 잉호와 잉호와 도니가 어쩌다 잉호와 명월이 하고 살러서 도니가 무유대 잉호와 워티가 판에서 하하하 비다이 팔라서 잉호와 하이요 하이요. 지렁지렁지렁 일력거가 날았네. 하이요 하이요. 지렁지렁지렁지렁지렁 기생아씨가 나간다. 에헤헤 미컬 안 비키면 다쳐. 에이 똑같은 기생아씨 항상 구하라. 어서 와주세요.